야, 진짜 나 이거 와, 대박이다. 자, 저 골라줘. 사약 같대. 아, 이거. 허벅지 아니라. 아, 그냥 모르고 타는 게. 이거 샀다. 뭐 샀어? 또 샀어? 승민 씨 이거 왜 두고 가지? 쫀득이 있어요, 나 쫀득이. 생각하는 게 없단 말이야. 막내 번호로 하자. 오케이. Hi baby, I'm 정국. You are baby.